심한 코골이 방치하면 수면 무호흡으로 급사 위험이 있습니다. 심한 코골이는 수면 무호흡증의 전조 증상이며 각종 합병증이 발생하게 됩니다. 무호흡으로 몸에 산소 공급이 부족하면 심장은 더 많이 뛰어야 하기 때문에 심장 비대증이 발생할 위험이 높아집니다. 무호흡으로 인해 뇌가 자꾸 깨어나면 포도당을 많이 소모하는데요. 높아진 당을 조절하기 위해 인슐린이 분비되고 당뇨병이 발생할 위험이 높아집니다. 숙면을 취해야 우리의 몸이 휴식을 취할 수 있는데 심한 코골이는 기도를 확보하기 위해 자꾸 뇌가 깨어나면서 깊은 잠에 빠질 수 없습니다. 그래서 낮에도 계속해서 졸음이 나타나는 것입니다. 이런 증상을 단순 피로라고 생각하지 마시고 치료를 받으시기 바랍니다.